ޕާކިސްތާނާ އަފްޣާނިސްތާނު މިއޮތީ. އަކީ މި މުބާރާތުގަ ރާއްޖެ ބަލިކުރި ދެ ޓީމް. ބަނގްލަދޭޝް އަދި އަފްޣާނިސްތާނު ފުރަތަމަ މެޗުގަ އޮމިދް ކުރިއަށް ފޮނުވާލަނީ ސީދާ ގޯލާ ދިމާއަށް މިދަނީ. ތިރިތިރިން ދިޔަ ބޯޅަ ސީދާ ކްލައިގެ ގޮތުގަ ދެންމެ. އޮޓިސް. އޮޓިސް ޖޭން. ދޯސްތް. އެއްފަހަރުން ހުރަސްކޮށްދިނީ ރަނގަޅު ބޯޅައެއް. އެއްފަހަރުން ކުރިއަށް ފޮނުވާލަނީ. އަރިމަތީ ދަނޑީގަ ޖެހިފަ ގޯލުގެ ތެރެއަށް ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަނެއް ފެނިގެން މިދިޔައީ. އުމަރު ނަވާޒް މި ޕާކިސްތާނު ރާއްޖެއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ވެސް މި ލީޑް ނަގާދިން ކުޅުންތެރިޔާ އުމަރު ނަވާޒް ވަރަށް ރަނގަޅު ކައުންޓާއެއް ކީޕަރާ ހިސާބުން ފެށިގެން. ތެރިޔާ މި ކޮންމެ ގޮތެއްވިޔަސް މި ޑިފެންސުން އެޓޭކަށް ބަދަލުވާއިރުގަ ވަރަށް ބަލާލާފަ ކުޅެލީ. ޑިފެންސަށް އޯގަނައިޒް ނުވެ އިންދާ ހަމަ އެއް ޓަޗުން ހަމަ ވަރަށް ރީތި ނިންމާލުމެއް މި. އޮމިދް ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން ބެލި އެންޑް މެޗް އަރިމަތިން. ސާވަރު އަދި ދެ ކުޅުންތެރިން ބޯޅަ ކާރި. ކެޕްޓަން ކުރިއަށް ފޮނުވާލި ބޯޅަ ސީދާ ހުރަސް ދަނޑީގަ ވަރަށް ރަނގަޅު ފޮނުވާލުމެއް. ހުރަސް ދަނޑީގަ ޖެހިފަ. އޯގަނައިޒްކޮށް ބާންދާފަ އޯޓިސް ބޭނުންކޮށްގެން ރަނގަޅު. ދެން ފްރީ ކިކަށް ބަލާއިރު ކޮލިޓީ ފްރީ ކިކެއް. ދެން އަޅުގަނޑު އެއީ އަޅުގަނޑު ފާހަގަކޮށްލި ހަފްސީ. މި ރޭންޖުގަ ރަނގަޅު ޖަހާ ކުޅުންތެރިން ތިބިއްޔާ ފައުލް ކުރުމަކީ. ފަހަތުން ބޯޅަތައް ކުރިއަށް ފޮނުވާލަނީ. ފުރަތަމަ ހާފް ނިމެނީ މި. 1-0ން ޕާކިސްތާން ކުރީގަ އޮވެގެން މެޗުގެ ފުރަތަމަ ހާފް ނިމުނީ އުމަރު Equal for both teams. އޮމަދް. އާދެ، އޮމިދް ކުރިއަށް ފޮނުވާލި. ވަރަށް ރަނގަޅު ބޯޅައެއް ސޮބާ އޭރިއާ ބޭރު ހަމަ ރޮނގު މަތިން ކަރިޝް. ވަރަށް ރަނގަޅަށް ސީދާ ކުޅުންތެރިޔާ ފަޔަށް މިދިނީ. ސަފާން ދެ ކުޅުންތެރިން ވެގެން. ޕަޕަލް ޖާޒީ. އެތެރެ ވަންނަ އޭރިއާ ބޭރުން، ޑީ އޭރިއާ ބޭރުން ކުރިއަށް މާ ރަނގަޅަށް ފޮނުވާލެވޭވަރުން ތިރިތިރިން. އޯޓިސް. ރަނގަޅު ބޯޅަ މި ޖައްސާލީ އަލީއަށް. ކީޕަރު ކުރިއަށް ހުސް ފުރުސަތެއް ސްކޯ ކޮށްލަން ޖެހޭ. ހަފްސީ އަޅުގަނޑަށް ހީވަނީ ދެން ވަކި މިއަށްވުރެން ރަނގަޅު ޗާންސެއް ނުލިބޭނެ ކަންނޭނގެ. ވަރަށް ރީތި ބޯޅައެއް. ހަމަވެސް ޖެހިލި. އެހެންނަމަވެސް ތަންކޮޅެއް ޔަގީންކޮށްލާ ފަރުވާ ކުޑަވީ އަޅުގަނޑު ބުނާނެ. ވަކި މިއަށްވުރެން ރަނގަޅު ޗާންސެއް ހަގީގަތުގަ މި ގޯލް ޖެހިނަމަ ވެގެންދާނެ މެޗު ވަރަށް ބޮޑަށް ހަމަ. ސާވި. ރަނގަޅު ރަންނެއް އޭނަ މިނަގަނީ އޭރިއާ ތެރެއަށް ވަނީ މި. ވަދެފަ ހުރަސްކޮށްދިން ބޯޅަ އެހެންނަމަވެސް ސީދާ ޕާކިސްތާނު އޭރިއާ ތެރެއިން ގޯލުގެ ތެރެއަށް ކުޑަ ތަންކޮޅެއް ބޮލުން ހަމަ ވަރަށް ނުލެވި މިދިޔައީ. ފޮނުވާލުމާ އަދި ފުރަތަމަ ހަމަ ހެޑިން ވަރަށް ރަނގަޅު ހެޑިންނެއް. ކީޕަރު އެހާ ރަނގަޅު ޓައިމިންއެއްގަ ނޫން ދެންމެގަ ނިކުމެ. އެއީ ނިކުމެއްޖެ ކަމަށް ވަންޏާ ހަފްސީ އެ ހިސާބުގަ ޖެހޭނެ ހަމަ ކީޕަރު ބޮލާ އެއްކޮށްނަމަވެސް ބޯޅަ ދޫ. ޝަހްޒާދް ތެރެ ވަދެ. ވަރަށް ރީއްޗަށް ޖައްސާލީ. ގޯލް އޭރި. އަލަމްގީރަށް. އެ ބަދަލުގަ ކުޅެން ނިކުތް ދެ ކުޅުންތެރިން މި އަބްދުއް ސަމަދު. އޯގަނައިޒް ވެލަން ލިބޭނެ ވަރަށް ބޮޑު ވަގުތެއް ކަންނޭނގެ. އޭރިއާ ތެރެއިން އޭނަ ކާރި ހާރިސް، ހާރިސްގެ ނައްޓާފަ އޭރިއާ ތެރެއަށް މި ވަނީ ވަދެފަ ކުރިއަށް ފޮނުވާލި ކީޕަރު ދިފާއު ކުރި. ވަރުބަލިކަމާ އެކީގަ ވެސް. އޭނަ ކާރި ބޯޅަ ހޯދީ އަބްދުއް ސަމަދު. ބޯޅަ ދެ ކުޅުންތެރިންގެ ނައްޓާލި ފަހުން އޭނަ އެކަނި އޭރިއާ ތެރެއަށް މި ވަނީ. ކުޅުންތެރިޔާ ބީޓު ކޮށްފަ އެންގަލް ހަނިވެފަ މި ފެންނަނީ. ވަރަށް އެންގަލް ހަނިވެފަ އެހެންނަމަވެސް 1v1ގަ އޯޓިސްގެ ހަމަ ކޮލިޓީ އަނެއްކާވެސް ފެނިގެން ގޮއްސި. ވަރަށް ރަނގަޅަށް ބީޓު ކޮށްލި، ވަރަށް އެންގަލް ހަނި، ކީޕަރު އޮތީ ރަނގަޅު އެންގަލްގަ. އާދިލް. އާދިލް ނަބީ. ޕާކިސްތާނުން އަދިވެސް ކުރިއަށް އަރާ ބޯޅަތައް ހާރޫން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް. ގޯލްގެ ތެރެއަށް. ޕާކިސްތާނުން މެޗު ނިންމާލީއޭ ބުނެވިދާނެ ދެން. މި ގޯލް ފާހަގަކޮށްލާނަން. ފުރަތަމަ މި ބޯޅަ ސްވިޗް ކޮށްލުމުގަ 10 ނަންބަރަށް ޕާސްކުރި ކުޅުންތެރިޔަކީ އޯޓިސް. އެއީ ރަނގަޅު ވަގުތުގަ ސްވިޗިންނެއް، ސްވިޗިންގ މިޑްފީލްޑް ތެރެއިން ކްރިއޭޓިވް ޕާހެއް، ނިންމާލުމުގަ ކޮމްޕޯޝާ ނިންމާލި ވަރަށް ފުރިހަމަކޮށް. އަނެއްކާވެސް މީ އަޅުގަނޑު ބުނާނީ ޕާކް އިރު ކައުންޓަރ ބްރޭކް ކުރިއިރުގަ ވަރަށް ރަނގަޅު ނިންމާލުމެއް. މީ ދެން ބުނެ. ކުރިއަށް ދިން ބޯޅަ ޕާކިސްތާނުގެ ތިން ކުޅުންތެރިން ފަހަތުގަ ވަދެ ކީޕަރު. އޭނަގެ ކޮންޓްރޯލްގެ ދަށުގަ އޭނަގެ ސަރަހައްދުގަ ބޯޅަ ހިފަހައްޓާ މަޑުކޮށްލަނީ މި. ކާޑެއް، ރީނދޫ ކާޑެއް، ރަތް ކާޑެއް ކަމަށް ބޮޑަށް ބެލެވެނީ. ރަތް ކާޑެއް މި ދެއްކީ ކެޕްޓަން. Hey, what's happening with you guys? What's happening with you guys? You didn't see? ފައިނަލަށް ދިޔުމުގެ ފުރުސަތު އައްފާނަކަށް ނުގެއްލޭ. އެހެންވެ ވަރަށް މުހިންމު ކުޅުންތެރި ގެއްލި. ފަހަތުން ކީޕަރު. ޔޫސުފް އިޖާޒް ބަޓް. ފަޒާލް. އަލަންގީރް. އަބްދުއްސަމަދު. އޯޓިސް. އޯޓިސް. ޔާސިރު ސާފީ އޭނަ ކައިރި މަސައްކަތް ކުރި. އަތުން ބޯޅަ ބޭރު. ބާކީ 30އަކަށް ސިކުންތު މިއޮތީ. 2-0އަކުން ޕާކިސްތާން މެޗް ކާމިޔާބު ކުރަން މިދަނީ. ފަހަތުން ޖޯޒީގަ ހިފެހެއްޓި ރީނދޫ ކާޑު. ކުޅުން އަވަހަށް ކުރިއަށް ގެންދެވޭތޯ އައްފާނު މަސައްކަތް ކުރި ކަމުގައި ވިޔަސް މެޗުގެ ނަތީޖާ އަނބުރާލެވޭނެހާ ވަގުތެއް މިހާރު ނެތް. ގަމަރުއްދީން އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިން، ޕާކިސްތާނު ކުޅުންތެރިން ފަހަތުން ދިފާއު ކުރި. މިސްޓަރަކަށް އަތުގަ ޖެހުން ކަމަށް އިޝާރާތް ކުރޭ. ނަމަވެސް ރެފްރީ ކުޅުން ކުރިއަށް ގެންދިޔަ. އާދިވަރަށް ހާރޫން. ދެވަނަ ގޯލް ކާމިޔާބު ކުރި ކުޅުންތެރިޔާ. ބޯޅަ ވަރަށް ރަނގަޅަށް ހިފަހައްޓާފަ އަލަންގީރު އެހިސާބުން ކުރިއަށް ފޮނުވާލީ ހުރަސް ދަނޑިމަތީ މާބޮޑަށް މަތިން ބޭރަށް. 6 ގަޑިން 7 މިނެޓު އިތުރަށް ކުޅެވިއްޖެ. އަށްވަނަ މިނެޓުގެ ކުޅުން ކުރިއަށް މިހާރު މިދަނީ އިތުރު ވަގުތު. އާދިލް. އޭރިއާ ތެރެއިން ކީޕަރު ބޯޅަ މިނެގީ. އަދި މިހާރު މި ނަތީޖާ އެކީގަ މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ޕާކިސްތާނުން މި ހޯދަނީ. އެއީ 7 ޕޮއިންޓާ އެކީގަ ދެ މެޗުން މޮޅު އެއް މެޗުން އެއްވަރުވެ، 7 ޕޮއިންޓާ އެކީގަ މީހުން އެއްވަރުވީ ބަނގްލަދޭޝްއާ. އަދި ޕާކިސްތާނު މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރީ މި 7 ޕޮއިންޓާ އެކީގަ. އަދި ފަސް ގޯލު ތިން މެޗުން އެމީހުން ކާމިޔާބުކޮށްފަ ވަނީ. އެހެންނަމަވެސް ވާދަކުރާ ލީގް ބުރުގެ ފަހު މެޗުން އެ މެޗާ އެކީގަ އަޅުމެން